เดี๋ยวสิไปเก็บใบบักขูดสักหน่อย แวะเบิ่งไอ้ต้นไม้ก่อนนี่ งามขนาดได้ลงผล พวกไอ้หวานมงคลทั้งหลาย กำลังฟื้น กำลังฟื้น นี่ต้นนี้สวยนะ ต้นนี้สวย สหัสเดชะ เขาว่า ชื่อสหัสเดชะ พุ้นต้นเพิ่นงามไปอีก ไอ้นี่ โอ้ กระท่อม กำลังฟื้น กำลังฟื้น กระท่อมก้านแดง มื้อนี้แมงมาตัว แมงกัดใบขาดเลย ไป เด็ดอีก โอ้ย ฝนตกชุ่มฉ่ำ โอ้ สี่ห้าใบเนาะ จ้ะ หาใบแก่ๆ ใบแก่ๆ พี่ว่าบักหุ่งต้นนี้มันสิรอดบ่วะ เห็นไหม เห็นไหม มันโดนฝนกระหน่ำมันสิรอดบ่ นี่บ่ เออ รอด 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 มีใบมีหยังกิน บ่ มันคือจั่งบ่สดชื่นนะ ไป พอ สี่ห้าใบนะ เนี่ยต้นนี้ก็คือสิได้กินอยู่เนาะ นี่กะเพราแดงนี่หมดเลย มีใบยี่หร่าแล้วจ้ะ เอาไปขั่วใส่หน่อไม้จ้ะ พ้อกันอีกคลิปหน้าเด้อจ้าเด้อ บ้านน้องนะจ๊ะค่ะ ฝากกดไลค์กดแชร์กดติดตามให้แหน่เด้อจ้าเด้อ มาเก็บผักไป ใบมะกรูดไปใส่ผัดจ้ะ